귀요미! 귀 귀요미! 초코비는 조각 시켜놓고 고소한 누유 한 잔을 기다려요 오빠하고 나하고 오빠 아주 없어서 서로 손바닥 위에 예쁜 목소리를 하죠 한눈 풀지만 누가 뭐래도 내꺼 내꺼 다른 여자란 말도 섞지만 난 니꺼 난 니꺼 새끼손가락 걸고 약속해줘요 절대 나 혼자 내버려 두지 않기로 졸일 wat controversial dela이가 넌 키용이 hitami가 키용이 달라고 생각하는 탓 마찰하니 pela 탓 nap